갔다? 갔다? 쁘띠 너 목걸이 했었는데 목걸이 다 풀어졌어? 정식 졸린 건가? 왜 이렇게 팔뚝이 없어졌어? 왜 그래? 응? 깜짝이야. 내 물려갈 때 이렇게 피하면 안 돼? 피해도 돼? 언제부터 이렇게 이렇게 지내는 거를 그제까지는 사진 찍어봐. 예쁜데. 이제 진짜 공주 됐네. 앉아서. 앉아. 그러다가 이제 생각하다 앉는다고? 그럼 이제 예스. 지금 처음부터 앉아있는데? 이 자세가 좋다 이러면서 계속 좀 예스. 이러다가 받아 먹을 수 있다. 그러다가 좀 더 이제 어렵게 하려면은 앉아 있을 때 예스 하고 예스. 딴 강아지만 진짜 안 하는 소리는 안 하고 요즘 얼마나 막 애기도 하고 애교를 부리면서 우리 집에 애교 있는 여자가 없는데 우리 쁘띠가 애교가 너무 많아서 이게 뭐야? 조금 나아지는 좀 똑같아.
띠.